ฮาเน้นหัวใจมันเลยเด้อ การปฏิบัติของเฮานั่น บ่ได้เน้นลักษณะท่าทาง บ่ได้เน้นรูปแบบ แต่เอาจิตในจิตเลย เน้นเรื่องของจิต เรื่องของใจเลย เอาใจเป็นใหญ่ ใจเป็นประธานเลย ก็ฟังให้มันดี ฟังให้มันเป็น แล้วก็พยายามเฮ็ดให้มันได้ อันนี้เอาจากจิตสู่จิตเลย เอาจิตในจิตเลยเด้ เอาจิตคุมเลย ความคิดนั่นแหละ นั่นแหละ พยายามพากันอยู่ในกายของตัวเองให้ได้ อยู่ในฐานทั้งสี่ให้มันตั้ง ให้มันมั่นในฐานทั้งสี่ ฐานก็คือกาย กายในกายก็คือลมหายใจ เวทนาก็คือเวทนากับในเวทนา ก็ต้องอาศัยตัวใจตัวจิตคุมคือเก่า จิตในจิตมันก็คุมอยู่แล้วล่ะ ส่วนสภาวะธรรมทั้งหลายก็คือสิ่งทั้งหลายทั้งปวงที่เฮากระทบ ที่เฮาเห็น ที่เฮาได้ยิน รูป รส กลิ่น เรียกว่ากระทบกระทั่ง เสียงต่างๆ นานา ว่าไป มันสิควบคุมความคิดเฮาได้บ่ เท่านั้นแหละ ถึงบอกว่าเฮาเน้นตัวใหญ่มันเลย รูปแบบไร้ตัวตน เฮาบ่ได้ไปสนใจว่าสิเอารูปแบบนั้นรูปแบบนี้ จึงว่าให้ทุกคนน่ะมีเครื่องอยู่ ทรงฌานนั่นเอง ทรงฌาน เจริญฌาน อันตัวพาเกิดตัวพาตาย ความคิดของเฮานี่เด้ ความคิด ความยึด ความติด ความปรุง ความแต่ง อยากให้เป็นจั่งซั้น อยากให้เป็นจั่งซี้นี่เด้ บ่แม่นตัวอื่นเด้ ร่างกายบ่รู้เรื่องนำดอก ตายเบิด ไผก็ดี หากินก็หากินไปซ้ำตาย จั่งว่าแต่ละคนมันอีหยังกันนักหนา คนเฮาเกิดมาอยู่นำกันเป็นสัตว์สังคม อาศัยอยู่ร่วมกัน แต่ว่ารังแกข่มเหงกัน เอาเปรียบกัน อยากเก่ง อยากใหญ่ อยากดี อยากมีอำนาจเฉพาะตนเอง เห็นบ่ เป็นจั่งซั้นอีหลีเด้บัดนี้ แต่ว่าบ่รู้ คืออวิชชานั่นแหละ คือบ่รู้ บ่รู้ว่าความคิด ความกังวล ความอาลัย ความหวัง ความอยาก อารมณ์ความรู้สึกเป็นตัวภพ เป็นตัวที่พัดลงไปเข้าสู่อบายภพมั่ง ส่วนมากมันอบายภพเด้ แต่สิว่าสุคติภพเนี่ยยาก ว่าคนเฮามันความเห็นแก่ตัว มันบีบรัด อยากได้อยากดีกว่าหมู่ อยากมีกว่าหมู่ อยากเป็นกว่าหมู่ อยากมีอำนาจกว่าหมู่ แสดงว่าเฮาเน้นตัวจิตมันโลด พยายามควบคุมมัน ควบคุมโดยอาศัยฐาน เป็นเครื่องอยู่ของใจเฮา ของความรู้สึกของเฮาเอง อยู่ในลมหายใจนี่ หายใจเข้าออกรู้ อยู่กับลมหายใจเข้าออก มันปัดออกไปทางใหม่ มันเคลื่อนเข้าไป มันก็เป็นเองดอก เริ่มต้นแรกคือการอยู่กับลมก่อน แล้วลมมันก็ค่อยขาดหายไป ก็มีอาการปีติเกิดขึ้นหลายๆ อย่างในปีติ จุดเริ่มต้นของเฮาเอาอาการปีติมาไว้ตรงกลางระหว่างคิ้ว ตรงกลางระหว่างคิ้ว ตรงกลางระหว่างหน้าผากนั่นแหละ อุณาโลม อุณาโลมก็ดี เฝ้า ถ้าความรู้สึกนี่ยังอยู่ในตัวของเองอยู่ ภพมันก็เกิดบ่ได้ เพราะว่ามันเป็นอุเบกขา แม้นสิเป็นอุเบกขาเวทนา มันก็ยังมีภพอยู่ แต่ว่าเป็นภพทางพรหม จิตของพรหมสิเป็นอุเบกขาเด้พวกนี้ บ่ทันได้เดินปัญญา แต่ว่าบาดนี้พวกเฮานั่นเกิดมาพบพ้อคำสอนพุทธเจ้าแล้ว พระองค์นำความจริงออกมาเว้าแล้ว นำความจริงออกมาให้เฮาพิจารณาตาม แล้วก็เห็นตามความเป็นจริงแล้ว มันก็เลยเกิดกลายเป็นว่าสมถะกับวิปัสสนา บัดสมถะทำให้จิตว่าง วิปัสสนาทำให้ว่างจากจิต ว่างจากการกระทบ เพราะว่าการเห็นความบ่เที่ยงแท้แน่นอน ความบ่จีรัง ความบ่ยั่งยืน เห็นความอารมณ์ที่มันเปลี่ยนไปเปลี่ยนมา บัดนี้เฮาก็เลยพยายามควบคุมให้มันมาอยู่กับตัวเองอยู่เรื่อยๆ คือพยายามบ่ส่ง บ่ไปวิจัยวิจารณ์ บ่ไปวิตก บ่ไปสูนผู้นั้น บ่ไปซังผู้นี้ เรียกว่าเฮาเน้นนี่จากจิตสู่จิตเลยเด้ ที่ใส่แบบ มีอยู่กัณฑ์หนึ่งพระพุทธเจ้าเทศน์โดยบ่ได้เว้า รู้จักบ่ล่ะ พุทธเจ้าเทศน์โดยบ่ได้เว้า แต่ว่าพระองค์ หมู่ภิกษุทั้งหลายนั่งถ่า นั่งรอพระพุทธองค์ ไปแวะดึงเอาเหง้าบัวมาจั่งใดพู้นแหล้ว ฮากบัวก็มี ตมก็ติดอยู่ จักบ่ล่ะ ดอกบัวก็มี บานแล้วพร้อม มานั่งลง แล้วก็เดไปให้ผู้นั้นเบิ่ง เดไปยื่นอ้อมภิกษุเป็นพันพุ้นเด้ บ่มีผู้ใดเข้าใจจักองค์แหม ขนาดพระอรหันต์เด้ มันธรรมดาเด้ มีผู้เข้าใจอยู่ผู้เดียว พระมหากัสสปะ ผู้เดียวเท่านั้น พระมหากัสสปะนี่สะเทือนใจขึ้นเลย สะอึกสะอื้นขึ้น นะ แล้วเขาก็เถียงว่าพระอรหันต์บ่ไห้ดอก พระอรหันต์บ่ไห้ดอก แต่ว่าสะเทือนอยู่ สะเทือน ขันธ์มันทำงาน มันฟึบลงเข้าไปสู่ขันธ์อันเก่ามันพุ้นเด้ มันสะเทือนขึ้นมาซื่อๆ เด้ อันนั้นน่ะ คือเฮาเห็นว่า คือเฮาเห็นหลวงตาไห้ มันหลายองค์อยู่ดอก แต่แม่นแล้วเขาบ่เคยเป็นพระอรหันต์ มันจักแมงหยัง แต่พระอรหันต์ไม่ร้องไห้ พระอรหันต์ไม่หัวเราะ เพิ่นบ่ได้ไห้ ขันธ์มันทำงาน กายมันทำงาน เพราะว่ามันอุปาทานเข้าไปเจอ จักบ่ล่ะ แต่อุปาทานมันยังบ่พากันรู้จัก มันเข้าไปสู่จุดเริ่มต้นมัน มันก็เลยว่าจะได้มาถึงจุดนี้มันยากนักหนา ก็เลยไปเห็นคุณของคนผู้นี้ คุณคือหยัง คือหลวงตาเพิ่นเห็นคุณของหลวงปู่มั่น มันสะเทือนขึ้นมาเลยเด้ มันลึกซึ้งเข้ามาของมันเอง มันเป็นของมันเอง มันเลยสะเทือนพรั่งพรูออกมาทางกาย ก็เรียกว่าไห้ เพิ่นบ่เป็นพระอรหันต์มันสิจักแมงบ่ หัวก็บ่ได้ สิเป็นคือพระพุทธรูปนิ่งๆ อยู่ กูบ่เป็นแมงได้ยากปาน ทั้งสิบ่ได้กินข้าวเนาะ บ่ให้ฮ้อนอีก บ่ให้หนาวอีก บ่ให้ฮ้อน บ่ให้หนาว บ่ให้ยิ้ม บ่ให้หัว หีแมง เห็นแต่พระพุทธรูป แต่ว่าพวกเฮาจั่งว่า เฮาเอาหลักจากจิตสู่จิตเลย ทำความรู้สึกตัวทั่วพร้อมอยู่กายเฮาโลด มันเกิดบ่ได้ดอก อันก็เฮ็ดอยู่จั่งซั้นล่ะ เพราะว่าใจ ความคิดของเฮาบ่ไปคิดหา เป็นตาซังอีห่านั่นเด้ เป็นตาฮักเด้ บักนั่นอีนี่ หมูหมากาไก่ จั่งซั้น ถ้าเฮาเฝ้าพยายาม แต่อยู่ในลม ลมแล้ว ลมนิ่งเรียบ มันก็เคลื่อนเข้าไปสู่ปีติ ปีตินิ่งเรียบ มันก็เคลื่อนเข้าไปสู่ในระหว่างความว่าง ในปัสสัทธิ ความอิ่ม ความสงบเย็นลึก ตัวนี้ เย็นลึก จิตเบา แต่สิว่างได้ สิเทียบว่างได้ โล่งๆ ซะปะ โล่งๆ โปร่งๆ อยู่จั่งซั้น ในความรู้สึกเฮาเอง เป็นความรู้สึกที่บ่มีความรู้สึก โปร่งๆ โล่งๆ สบายๆ นั่นแหละ ถ้าบ่มาเทียบภาษาโลกมันก็บ่เข้าใจ ก็เลยว่าจั่งซั้นซื่อๆ คนที่เข้าถึงจุดนั้นแล้วก็คือถึง ก็ได้ความรู้สึกโลด คนบ่ทันก็ถึงมันก็เดาเอา รอคอยการกระทบ มันมีทั้งนอกทั้งในเด้บัดนี้ เนี่ย ปัญญามันสิเกิด หรือว่าเกิดได้นี่ มันจิตมันว่าง ว่างจากจิต ความคิดมันเกิดขึ้นหยังกะซ่าง มันบ่ไหลไปตามสิ่งที่ความคิดเกิด เข้าใจบ่จั่งซี้ หลายๆ คนยังบ่ทันได้เข้าใจตัวนี้ดอก เพราะกำลังมันบ่ทันถึง ห้ามความคิดเจ้าของนะ ส่วนมากก็ ถ้าภาวนาดีขึ้นไปเรื่อย ดีขึ้นไปเรื่อยจั่งซี้นะ คือมันค่อยนิ่ง ค่อยนิ่ง มันสิค่อยไปปรามาสผู้นั้นผู้นี้เด้บัด นั่นแหละ เลยห้ามมันเด้ มึงคือคิดแนวนี้ มึงจั่งซั้นจั่งซี้ก็มีเด้บัดนี้ ห้าม ที่จริงเขาบ่ได้ห้ามดอก เขาเบิ่งมันเลย แต่ว่าเอาความรู้สึกอยู่กับกายซะก่อน เนี่ย มันก็คิดไป คิดไป คิดไปโลด มันคิดไปฮอดไส อันที่เอิ้นว่า สังขารขันธ์ หรือว่าสัญญามันทำงานของมัน มันเกิดจากสิ่งที่มันมีอยู่แล้ว แล้วมันก็ผุดขึ้นมา แล้วเฮาสิเป็นผู้เบิ่งมันเด้ หลายคนยังห้ามอยู่หั่นเถาะ แต่ว่าก็ธรรมดา เฮ็ดไปเถอะ คนทรงฌานจั่งใดก็บ่ตกต่ำก็แล้วกันนะ แม้นสิตายบ่ตายในฌานก็ซ่าง มันมีแนวกระซิบดอก มันจั่งสิมีดอก ผู้มาบอกมัน นั่นแหละ เขาสิบอก นึกถึงฌานตัวนั้นติ นึกถึงอารมณ์นั้นติ จั่งซี้นา ปึ๊บ โลดแล้ว ขนาดบ่ได้ตายในฌาน คือธรรมิกะอุบาสก ธรรมิกะอุบาสก ลาวก็บ่ได้ฌานดอก แต่ว่าลาวเป็นคนมักทำบุญ ลาวสิอุปัฏฐากอุปถัมภ์หมู่ภิกษุสามเณร เฮ็ดนำดีเบิด ย้านแต่บ่ได้บุญ ธรรมิกะอุบาสก มีนี่ จังหันจังเพลอิหยังของเพิ่นนี่แหละ ซุแนวนั่นแหละ ปานะปาเนะอิหยังเพิ่นคอยเบิ่ง คอยดูแลสุขทุกข์ต่างๆ คอยดูแลอันนั้นขาด อันนี้บ่ขาด อันนั้นจังซั่นจังซี่กับหมู่เหล่าภิกษุทั้งหลาย บาดมื้อลาวสิตายนั่นน่ะ จื่อไว้เด้อ พวกอันก่อนที่สิตายนั่น เขาเจ้าบ่ได้นิมนต์พระไปหลังตายเด้ มนต์พระไปก่อนที่สิตาย มนต์พระไปเทศน์นั่นน่ะ บ่แม่นหลังตาย ก่อนตาย จักบ่ล่ะ คือธรรมิกะอุบาสก เพิ่นไปแสดงธรรมเด้ ความ ซุมื้อนี้มันเป็นการสวดเป็นภาคภาษาบาลี มันเลยบ่เข้าใจ เห็นบ่ล่ะ หลังตายจั่งไปกุศลาธรรมา มันสิกุศลาแม่ง มันทางใด มันสิจักทีบจักแดนหยัง เนาะ มันก็กุศลาตั้งตอนบ่ทันตายพี้ตั๊ว ก็ตอนพี้ตั๊ว จิตจับสิ่งที่เป็นกุศล นี่สิสร้างบุญสร้างทานอิหยังก็ตอนบ่ทันตายพี้ หลังตายแล้วสิไปรู้เรื่องหยัง ขนาดบ่ทันตาย เฮาเว้าภาษาเฮาอยู่เดี๋ยวนี้ มันก็ยังอันบ่จักหยังอยู่นี่เนาะ จะไปเว้าภาษาบาลี เพิ่นสิมนต์พระมาแสดงธรรม พระก็แสดงธรรม แสดงไป แสดงไป จิตลาวก็สู่อุปจารสมาธิ จักบ่ แล้วก็หูลาวก็ฟังไปเรื่องนั้นเรื่องนี้ เพิ่นก็ฟังไปอยู่ บัดนี้เทวดามาทั้งหกชั้นเด้ รถทิพย์จาตุมมาจอดนี่ ดุสิต ไอ้ดาวดึงส์ก็มาจอด ยามาก็มาจอด ดุสิตก็มาจอด นิมมานก็จอด ต่างกันนั่งพนมมือคุกเข่า คุณพ่อมาอยู่กับพวกกับผม คุณพ่อมาอยู่กับพวกผู้ข้าเด้อ นี่เอิ้นเอาเบิดทุกชั้นเด้ ทั้งนี้เดียว เดียว เดียว ฮ้องใส่เห็นบ่ นั่นแหล้ว เดียว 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 คือยกมือขึ้น ห้ามเทวดา อย่ารบกวน ตอนนี้กำลังฟังธรรม ความหมายนั่นน่ะ คนมันบ่เห็น มันบ่ล่ะ ลูกนั่งซาบลาบอยู่นั่นล่ะ อุ้ย พ่อเฮาเป็นบ้าแล้วล่ะ เสียสติวิปลาสไปแล้ว ว่าซั่น ตามธรรมดาเราบ่เคยห้ามพระให้เลิกเทศน์เด้อ ว่าซั่น ใจว่าล่ะ บ่เคยห้ามพระว่าให้เซาเทศน์ซะก่อนเด้ เพราะเฮานี่เคารพธรรมที่สุด ว่าเด้ พ่อเฮาเป็นบ้าแล้ว เลยไปบอกพระเซา พากันไปที่เพิ่นก็กลับวัดเพิ่นพุ้นล่ะเนาะ มาเพิ่นคุยกันพวกกับเทวดาอยู่ตอนนั้น พากันหนีหลังไล่ๆ ไปแล้ว มืนตาขึ้น คือเสียงสวด เสียงแสดงธรรมหายไปปุ๊บ เลิกสำคัญจากเทวดา จากบ่ล่ะ หันปั๊บมา เอ้า พระไปไสเบิดแล้วนะ เอ้า ก็คุณพ่อบอกว่าให้หยุดเด้ซั่น หยุด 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 หยุดนะ เดี๋ยว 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 หยุดก่อน หยุดก่อนนั่นน่ะ เพิ่นบอกพุ้น เพิ่นบอกเทวดาพุ้น หยุด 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 เดี๋ยว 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 หยุดก่อน หยุดก่อน อย่าพึ่ง ความหมายสิว่าให้ฟังธรรมจบก่อน นั่นแหละ ว่าคนที่สร้างบุญสร้างกุศลเอาไว้ แต่ตอนนี้มันหังมีดอก ผู้มาบอกมันน่ะ บ่ตกต่ำดอก ก็เป็นนิมนต์พระมาอีก มาเที่ยวที่สอง เพิ่นก็มาสับลาผมให้อีก เห็นบ่ล่ะ จิตเรารวมเด้ซั่น ตอนเราตั้งมั่นกับเสียงแสดงธรรมอยู่ มันก็เลยเป็นสมาธิตั้ง แล้วก็ฟังเทศน์ไป มาอีกแล้วนะ ก็เดี๋ยว เดี๋ยว หยุดก่อน หยุดก่อน อย่าพึ่ง ให้ฟังธรรมจบซะก่อน นั่นพระไปอีกละ มาเที่ยวที่สาม ตายซ้ำ เที่ยวที่สามตายซ้ำ พระนั่นกลับไปแล้ว แต่ว่าเถียงกับลูกซะก่อน รถทิพย์มารอรับเอาพ่อนี่ ซาบลาบอยู่ ก็บอกว่าเดี๋ยว เดี๋ยว หยุดซะก่อน คอยฟังเทศน์ฟังธรรมจบซะก่อน สิไปดอก อย่าเพิ่งมาตอนนี้ ให้กลับไปก่อน ให้กลับไปก่อน เพิ่นเว้า ผู้ลูกก็มั่นใจเต็มที่บัดนี้ คนเนาะ โอ้ย เป็นบ้าแน่ล่ะพ่อเฮาซั่น ก็เลย บ่ได้เป็นบ้า พ่อบ่ได้เสียสติวิปลาสอีหยัง ไปเอาดอกไม้มาไป พวงมาลัยมา ถ้าว่าบ่เชื่อนะ พอดีงอนรถดาวดึงส์มันอยู่ นั่นแหละ โยนขึ้นไปนี่ไป ดอกไม้ไป ว่าซั่น เพิ่นบอก ตอนที่สิออกจากร่างเด้อ โยนขึ้นไป อันผู้พ่อนอนอยู่นั่น ก็เลยออกไปเลย ก็เลยไปขึ้นอยู่ดาวดึงส์นั่น โอ้ย ส่ำนั้นหนึ่ง เห็นบ่ล่ะ แทนที่ลาวสิไปได้กว่านั้นอีกเด้ ดีบ่ดีลาวฟังธรรมจนจบ ถ้าบ่มีอันแนวหมู่นี้นะ อาจจะขึ้นไปพรหมโลกหรือสูงกว่านั้นก็ได้ เพราะคนฟังธรรมก่อนตายมีสิทธิ์บรรลุอรหันต์อยู่ ธ รรมดาบ่ ขนาดว่าบ่มีศรัทธาเลยมาก่อนก็ช่าง บ่แม่นธรรมดาเด้ การฟังธรรม คนเฮามันบ่มีหม่องเกาะ จักบ่ ความคิด ความยึด มันบ่มีหม่องเกาะ เพราะว่าอาศัยพึ่งพาลูกหลานนั่งหุ้มซับลาบอยู่นี่ มันก็บ่อาจสามารถซ่อยเหลือหยังได้ ใจมันสิดิ้น มันสิรน มันสิหาหม่อง หาหม่องเอาตัวรอดนั่นแหละ บ่แม่นหยังล่ะ บัดนี้ฟังธรรม แต่ที่ในพระไตรปิฎกของพระคุณสูตรจังซี่ บรรลุอรหันต์หมดเด้ ธรรมดาบ่ บ่แม่นเอาไปสวดตอนตายเด้ ฟังเป็นๆ นี่ละ จักบ่ล่ะ อุ้ย หลายองค์กะด้อ กับพระเป็นโรคขี้เหี้ยน พระเป็นโรคเหี้ยนก็มี โรคขี้เหี้ยน ตุ่มน้ำเหลืองลาวเต็ม แตกเต็มเปื่อยอยู่หั่น บ่มีผู้ใดเข้าไปใกล้ เขารังเกียจ พระพุทธเจ้าไปที่เอาผ้าไปซุบน้ำปั้นมาเช็ดเอาเองเลยเด้ ผ้าซุบน้ำร้อน เช็ดแล้วก็เกิดความเย็น แล้วเพิ่นก็แสดงธรรมเกี่ยวกับรูปกับนามนี่ เกี่ยวกับว่ารูปนี่เที่ยงหรือไม่เที่ยง ไม่เที่ยงพระเจ้าข้า ถ้ารูปไม่เที่ยงล่ะ มันเป็นสุขหรือเป็นทุกข์ล่ะ เป็นทุกข์พระเจ้าข้า ทุกข์เพราะว่าหยัง เพิ่นถามจังซี่เด้ ทุกข์เพราะว่าบังคับบ่ได้ตามอำเภอใจพระเจ้าข้า นั่น สิ่งใดไม่เที่ยงสิ่งนั้นเป็นทุกข์แม่นบ่ แม่นพระเจ้าข้า นั่นแหละ มันก็แสดงไป แสดง มันก็เห็นตามความเป็นจริงล่ะ ถ้าว่าเป็นของเธอ เธอคือบ่บังคับได้ว่าจะเจ็บ จะปวด จะป่วย ก็มันบ่เป็นพระเจ้าข้า คุยกันไป คุยกันไปจังซี่เด้ ว่าเพิ่นสิลงว่าสมควรหรือไม่ว่าเธอจะเข้าไปยึดมั่นถือมั่น นี่แม่นบาดถึงสิลงแม่นบ่ บ่มีสิ่งใดสิ่งหนึ่งสิเป็นของเที่ยงแท้แน่นอนเลยพระเจ้าข้า บ่มีสิ่งใดสิ่งหนึ่งที่เข้าไปยึดเอาอิหยังได้เลยสักอย่าง ออกไปบ่ทันฮอดวัดซ้ำตายแล้ว จักบ่ล่ะ ตายก็เข้านิพพานเลยแล้ว จังซั่นแล้วเขาบ่เอา เห็นบ่ ปล่อยวางจิตเลย ปล่อยวาง บ่มีอิหยังเข้าไปสมควรสิเอาจักอย่างหนึ่ง มันว่าง มันว่างซื่อๆ เด้ มันบ่คิดถึงหยังเด้ ว่าง เข้าใจบ่เดี๋ยวนี้ คำว่าว่างคือมันบ่คิดถึงหยัง ไปเลยนั่น เดี๋ยวก็หมู่ผู้แล่นมาบอก มาหาพระอานนท์ก่อน พุทธเจ้าขึ้นคันธกุฎี มาบอก มารายงานพระอานนท์ พระคุณะอันตายแล้วเด้ ว่าซั่น พุทธ แต่ว่าผิวพรรณก็ผ่องพรรณคือว่า มันเปลี่ยนสีเด้คนบัดนี้ แล่นเข้าไปหาพระอานนท์ ไปรายงานพุทธเจ้า บอกว่าภิกษุองค์นั้นตายแล้วเด้ ตายแล้ว ตายแล้ว เธอมีคติแบบใดพระเจ้าข้า เธอบ่กลับมาแล้ว นั่น จังซั่นแล้ว เขาฟังก่อนตายเด้ บ่แม่นตายแล้วจังให้ไปฟัง มันจะเอาหยังมาฟัง ดีบ่ดีในนรกก่อนแล้ว จักก็ล่ะ นี่แหละจังว่าบอกแต่ละคน ภพนี่เกิดขึ้นในขณะที่เฮามีชีวิต ในขณะที่เฮาคิด แล้วก็ประกอบไปด้วยอารมณ์ ด้วยอารมณ์ความรู้สึกเด้อ ความรู้สึกเข้าใจว่าพอใจกับบ่พอใจ บ่พอใจกับผู้นั้น บ่พอใจกับผู้นี้ บ่พอใจกับหมา บ่พอใจกับแมว บ่พอใจกับสัตว์เลี้ยง งัวควาย ปูปลา บ่พอใจรสชาติอาหาร บ่พอใจเสื้อผ้า บ่พอใจผ้าห่มผ้าเสื่อ บ่พอใจดินฟ้าอากาศ ร้อนแม่มึงแท้ หนาวแม่มึงแท้ บ่พอใจหายใจฝืดใจตัน บ่พอใจเป็นหวัด เป็นไข้ เป็นไอ เป็นหนาว แม่นบ่ล่ะ ภพเกิดตลอดเด้อ สิบอกให้ ไว้ แต่สิเว้าโดยปรมัตถะ มันธรรมดาอยู่ วินาทีหนึ่งๆ เท่าใด มัน 4 ล้านล้านพุ้นเด้ สิบอกให้เด้อ มันละเอียดเกินไป สมองอันคือขี้นี่ มันบ่ได้พอได้เข้าใจหยังดอก แต่สิเว้าไปแล้วเนาะ มันศูนย์คือหยังไงเด้ สมองคือขี้นี่ มันสิไปเข้าใจหยัง มันสิเว้าเรื่องความโดยปรมัตถ์ มันละเอียดขนาดนั้นดอก ก็เลย โอ้ สิเว้าไปหยัง ด่าตัดสินจังสิดีกว่าอีก ซั่น วินาทีเดียวเด้ ธรรมดาบ่ ความละเอียดของมัน 4 ล้านล้านเด้ ความหมุนรอบของวัฏฏะตัวนี้ รวดเร็วเด้อ อุ๊ย บ่อธิบายไปดอก เพราะส่ำนั้นไปก็เลย พุ้น ต้องเอาไปกับพวกพรหมพุ้น มันจั่งสิพอเข้าใจกันแน่ เขาสิเข้าใจได้พวกนั้น พวกอันอุทุอัฏฐะอันนั้นมันนี่จักสิแม่นหยังล่ะ ว่าเฮาเน้นหลักจิต มีหลาย มันมีเยอะแยะอยู่เด้อ พวกที่เขาเจ้าเข้าอรหันตผลในขณะจิตสุดท้าย อีพ่อใหญ่สุโธทนะอันเดะซั่น ผู้หนึ่งก็เลย พระราชาก็ฆ่าคนมาเท่าใดซั่น มันเป็นล้านเดียว แม่นบ่ล่ะ ฆ่าคนมาก่อนเด้ล่ะ อิหยังก็เลย ก่อนสิได้กรุงกบิลพัสดุ์ก็รบมาพอแฮงเด้นั่นน่ะ เพื่อสิสู้กัน ฆ่าคนมาพอแฮงแล้ว กษัตริย์ แม่นผู้อื่นไปฆ่าก็ลงเจ้าของคือเก่านั่นแหละ อย่าลืม กษัตริย์นั่นน่ะ นับบ่ได้เด้ มันเป็นล้านเด้ ธรรมดาบ่ นั่นแหละ แต่ขนาดเพิ่นก็ยังขวางพระพุทธเจ้าบ่ให้ออกบวชอยู่ ตั้งแต่ฝันพุ้น ตั้งแต่ฝันว่าแม่ท้อง ขวางไว้ตั้งเริ่มฝัน มันธรรมดาเด้ ความขวางนั่น ออกมาแล้วก็ขวางต่อไปอีก ใหญ่มาแล้วขวางต่อไปอีก เมื่อสิออกบวชขวางต่อไปอีก นี่ธรรมดา นั่นแหละ แต่ว่ามันก็บ่อาจสามารถทนทานต่อผู้เขาเจ้ามีบุญญาฤทธิ์ดอก บ่มีอิหยังสิเสมอด้วยบุญญาฤทธิ์ดอก มึงมาโลดประสาฤทธิ์ เอาว่าสู้บุญญาฤทธิ์บ่ได้ เหนือสิ่งทั้งปวง เป็นอภิ พวกนี้ใหญ่เหนือ แหละ แล้วสุดท้ายแล้วเพิ่นก็ไปบวชตามอุปนิสัยที่เพิ่นสั่งสมตั๊ว แต่ว่าล่ะ อุปนิสัยสันดานที่สั่งสมมาในทางนั้น ก็สั่งสมเข้าสู่ขันธสันดาน จักบ่ รู้จักสันดานบ่ เฮาคนหลายทั้งหลายสิเข้าใจแต่ว่าสันดานนี่บ่ดีเนาะ สันดานดีก็มี บ่แม่นแต่สันดานหมา สันดานคนก็มี จั่งซั้นล่ะ เข้าสู่อุปนิสัยขันธสันดาน เคยได้ยินได้ฟังบ่ เนาะ จั่งซี้มันเคยได้ยินบ่จั่งซี้ โอ้ย จั่งซั้นแหละ สิจักหยัง มันก็บ่มีหยังต้านได้ ในสุดท้ายแล้วมันก็มาจั่งซี้ล่ะ บัดสุดท้ายมา เพิ่นก็สอนให้อยู่ในลมหายใจนี่หนึ่งเด้ มันปลุกสติซะก่อน ทีแรกยังเบลอๆ ไป ยังคิดเรื่องนั้นเรื่องนี้อยู่เด้อ จนว่าลูกมานี่ พระโคดมมานี่ พระอนุรุทธะมานี่ พระอานนท์มา พระราหุลมา พระโมคคัลลา พระสารีบุตรมา พุทธเจ้าอยู่เทิงหัว เอามือลูบเถยผมหน้าผาก บอกว่าท่านพ่อนี่ เขาให้เปิดหน้าผ้าแกซะก่อน เปิดผ้าแกออกก็เดี๋ยวเห็น เพื่อให้อากาศมันถ่ายเทเลยซะ คนป่วย คนก็ห่มใส่เนาะ พุทธเจ้าบอกให้ออก ก็เปิดหน้าต่างผ้าแกนั่นน่ะ เปิดหน้าต่างก็ลมมันก็ซวยเข้ามาตั๊ว ลมมันซวยเย็นเข้ามาก็เหลียวเบิ่ง เรียกว่าสีใดนั่น เรียกว่าสีเขียวนั่นน่ะ เพิ่นปลุกสติให้กลับคืนมา ตะกี้มันคิดนึกถึงอย่างอื่นๆ คำว่าสตินี่ ไปคิดนึกถึงเรื่องราวต่างๆ พู้น ตั้งแต่รบตะล่าตะฆ่าตะฟันกันมาอยู่พู้น คิดถึงเรื่องอดีตชีวิตเจ้าของหลายอันหลายอย่าง อกหักผิดหวังแบบนั้นแบบนี้ คิดมา คิดมา เพิ่นเลยดึงสติมาอยู่ในปัจจุบันเด้ เปิดผ้าแกออกปุ๊บ ลมก็ทังวื้อๆ เข้ามาฝั่งนั้นฝั่งนี้ เกิดความซุ่มเย็นขึ้นมา จั่งพะโวขึ้นมา จั่งเหลียวเห็น เหลียวเห็นลูก ก็บอกนั่นอานนท์ นั่นอนุรุทธะ นี่โมคคัลลา นี่สารีบุตร ผู้อยู่ทางขาแข้งนั่นน่ะ ก็คือพระราหุล ก็ได้สติขึ้นมา ก็ปลื้มใจขึ้นมา ดีใจขึ้นมา เพิ่นก็บอกว่าท่านพ่อนี่ หายใจช้าๆ นะ ลมหายใจมีคุณค่ามาก เพิ่นก็บอกจั่งซี้เด้ล่ะ เราจะหายใจไปพร้อมๆ กัน เพิ่นเฮ็ดท่าพร้อมเด้ จั่งซี้พร้อมเด้ เฮ็ดท่าพร้อมเด้อ สิบอกให้ เพิ่นเฮ็ด เอาหายใจเข้านี่ เฮ็ดท่าพร้อมเด้ เบิดทุกองค์อยู่หั่นเด้ เฮ็ดท่าพร้อมกันเด้ รุ่น เรียกว่ารุ่นผู้นั้น เพิ่นก็เฮ็ดคือกัน บาดว่าผ่านความตายแล้ว ไม่มีความกลัวอีกแล้วเนี่ย ต้องลุกขึ้นมาไหว้พระพุทธเจ้า ไหว้ปุ๊บก็ลงตายซ้ำ ไปนิพพานล่ะ ง่ายบ่ล่ะ จั่งซั้นล่ะ นั่นแหละจั่งว่าเฮาเน้นหลักจิตเด้อ จากจิตสู่จิตเลยของเฮา เพราะว่าจิตพาเกิด จิตพาตาย เฮาก็ต้องดับที่จิตคือกัน ดับที่ความคิด บ่ให้มันคิดออกไปนอกโต จึงว่าให้ตั้งหลักใหญ่ สติปัฏฐานสี่ อยู่ในกายคืออาศัยลมหายใจ แม้นมันสิอาศัยลมหายใจ บัดนี้กายเด้อ ลมหายใจนี่เป็นกายในกายอันหนึ่ง เป็นหลักมัน บัดนี้กายเวทนานี่ บัดนี้กายเข้าสู่เวทนา แม่นเฮาสิไล่เล่นอยู่กับความรู้สึกก็ช่าง เวทนานอกคือความเจ็บแข้งเจ็บขา เจ็บปวดแข้งขานี่แหม สงบแล้วเด้ สงบในขั้นหนึ่งแล้วเด้ เข้าใจบ่นี่ ถ้าคนบ่สงบมันบ่ฮู้เมื่อเด้ ขนาดยุงกัดมดกัดเกาตวดตวด มันคิดอยู่ผู้อื่นเด้ เป็นอยู่บ่ล่ะ จักบ่ล่ะ มันก็เจ็บอยู่ หังบ่ใส่ใจ จักบ่ ตวดตวดอยู่นี่ เกา หรือว่ายุงกัด เนี่ย ยุงกัดหรือมดกัด หรือหยังกัดที่มันบ่รุนแรงอะนะ ปัดออกกัน ความคิดนี่คิดถึงไฮ่ถึงนา คิดถึงลูกถึงหลาน คิดถึงสัตว์เลี้ยง คิดถึงนั่นคิดถึงนี่ ไปกัน นั่นแหละหม่อง นั่นแหละที่มันคำว่าเกิด เกิดแบบนั้นแหละ จิตมันเกิด เกิดแบบนั้น แล้วก็เกิดความรู้สึกพอใจมั่งกับเรื่องนั้น บ่พอใจมั่งกับเรื่องนี้อยู่ ทั้งๆ ที่เจ้าของก็เกาดากตวดตวดอยู่นี่เนาะ เกาขี้กากไงทวนทวนอยู่นี่เนาะ ตาสิน ความคิดไปนำผู้นั้นผู้นี้เด้ มันธรรมดาเด้ คนบ่รู้ว่าอีหยังพาเกิด ตัวนี้แหละ คิดไป จั่งซั้น พวกอัน บางทีพวกไปจำศีลเด้อ เข้าใจว่าเจ้าของไปจำศีลเนาะ ไปวันพระจั่งซี้นะ ไปขอสมาทานศีลแปดจั่งซี้นะ แต่ว่ายามกลางเว็นมา ตอนเที่ยงมานี่ ไปกินข้าวในบ้าน ไปหาอาบน้ำอยู่ในบ้านพุ้นเด้ พอดีมันก็ผ่านห้องน้ำ มันก็ผ่านตู้กับข้าวกับหยังบ่เด้ พอได้ปิ้งกบ ปิ้งกบ ปิ้งไก่ ปิ้งปลาเข็งเนาะ มดแดงกำลังเจาะกินอยู่ มาฮอด โอ้ย กระดอกกระเดี้ยแท้นะเนาะ เคาะป๊อกป๊อกป๊อกลงได้วะนี่ เคาะใส่พื้นปูน ตีนถูอยู่ว่าซั่น ปานนั้นว่าไปจำศีล จำศีลหนีแม่งบอกแนวนั้น อีหลีนั่นแหละ ตีนถูอยู่ว่าซั่น ห่าลางคนก็ โอ้ย ไปเปิดเบิ่งของเขา เบิ่งดูนี่ สูนใส่เบิ่งดู ถือออกไปพุ้นน่ะ แดดหม่องใดบ่ฮ้อนๆ จัดๆ เนาะ พุ้นไปเคาะใส่พุ้นเด้ เคาะป๊อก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 ลงตีนถู ถู ถู เอ้ย บัดยามแลงมา สัพเพสัตตา ว่าเด้ สัตว์ทั้งหลายทั้งปวง เป็นเพื่อนทุกข์เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น ว่า จงเป็นสุขเป็นสุขเถิด มันบ่คิดพ้อจักเม็ดเด้ อันสุขแนวใด เอี้ยวตีนถูมดแดงอยู่ ธรรมดาบ่ นี่มันบ่ได้เข้าใจหยังเด้ นั่นเนี่ย มันมีแต่รูปแบบเด้ เจาะปิ้งกบ ปิ้งปลาดุกเพิ่น มดแดงเจาะขึ้นกองข้าวหมู่นั่นแหละ เคาะถูอยู่ว่าซั่น ฮู้อยู่บ่ มันสั่งบ่ใจขาดตอนนั้นแท้ มันสิเข้าไปนรกเนาะ นรกเด้ ตอนนั้น ตอนสูนใส่มันอยู่นั่นน่ะ นี่แหละจั่งว่า เฮาให้มันรู้เท่าทันความคิดของเฮาเด้ ความคิดนี่เด้ก่อสร้างอารมณ์ อารมณ์เด้ภพ บ่พอใจมดแดงเด้นั่นน่ะ โอ้ย ชีวิตนี่มีค่าส่ำนั้นบ่เนาะ เกิดมาพ้อธรรมแล้วเป็นหยังคือบ่เอาธรรมเป็นค่า อันนี้เอาค่าของมดแดงนั่นบ่ ให้มันกินนำแหน่เถิด มันก็เกิดมาหากินคือเจ้าของนั่นแหละ มันกินนำแหน่จักหน่อย บีให้มันโลดบ่หยัง เอาสูกินนี่เด้อ อันนี้ของกู เขาบอกมันตั๊ว แบ่งให้โลดไปหยัง มันสิกินหลายปานใดเดี๋ยวนี้ มันกินแค่อิ่มหนึ่งได้สัตว์อะนะ เจ้าของที่มันบ่ได้กินแค่อิ่ม มันเก็บสะสมไว้ สะสมไปเกิดใหม่อีกต่างหาก แม่นบ่ล่ะ ซั่น หลายเรื่องราว พวกอัน โอ้ย ไปหาจำศีลแต่เข้าพรรษา เนาะ 3 เดือนมันมีจักศีลเดี๋ยวนี้ มัน 12 ศีลหนึ่งเด้เนาะ แม่นบ่แท็กซี่ 3 เดือนมันมี 12 ศีลหนึ่ง แต่ว่าบ่หังบ่ได้จักคนดอก ได้แต่บาปหนักกว่าเก่าอีก บางเทื่อก็ไปเถียงกันเรื่องจัดดอกไม้งาม จัดดอกไม้บ่งาม บางเทื่อก็ไปเถียงเรื่องจัดพาข้าว หมกอันหน่อไม้ เอามาหยัง เพิ่นบ่แดกดอกจั่งซี้ ไผสิกิน ว่าเด้ โยนถิ่มก็มีเด้ อีหลีนี่แหล้ว เถียงกันนำนั่นแหละ ว่านั่นว่าใส่ชุดขาว มันบ่ได้ขาวนำชุด ใจมันก็เลย ก็ออกมาหาอาบน้ำ จะไปยากนำตากพริก มาเห็นเอาบักพริกออกตากซะก่อน จั่งซี้ก็มีเด้ แม่นบ่ล่ะ เป็นจั่งซั้นเบิดนั่นแหละ เอาบักพริกออกตากไว้จั่งซั้นจั่งซี้ บัดฝนครึ้มๆ มานั่น เอาแล้ว บัดนี้ฟ้าวแล่นว่าซั้น สิไปเมี้ยนบักพริก เอาตายตอนแล่นไปเมี้ยนบักพริก มันเปรตเด้ รู้จักบ่นั่น แล่นไปฟ้าวไปเมี้ยนบักพริก ฝนครึ้มมาแล้ว อุ้ย ตายแล้ว บักพริกกูแล่นแล้วบัดนี้ บ่ไป บ่ตามบักพริกอันนี้ คือว่านั่นแหละ ลางเทื่อเขาก็หาปลาขังไว้นำคุ นำแอ่ง นำอ่างอันนั้นแหละ ดิ้นปลัวปลัวอยู่ เปิดเบิ่งตัวนี้ตายเน่าก็มี สูนใส่ปลาตายอีก ธรรมดา มีแต่แนวสิไหลลงเลยเนาะ อันบอกว่านี่ นั่นแหละ เพราะว่าคนบ่สังเกตใจของ เราสังเกตจิตเจ้าของ มันความจริงเบิดนั่นแหละอยู่นี่ 99 เปอร์เซ็นต์ บวกพร้อม เหลืออยู่ผู้หนึ่งซะไป เคิ่งหนึ่ง เคิ่งคนอยู่แล้ว พอสิคิดได้จักหน่อย คิดได้แต่ว่ากูสิอดเอา แต่ว่าสิให้มันบริสุทธิ์เลยว่าบ่มีจิตฆ่าเลยนี่ โอ้ ยากเด้ อดเอาซื่อๆ เด้นั่น แต่ว่าจะฆ่าอยู่ก็มี นี่ก็เลยบอกว่าเหลือจักเคิ่งคน จั่งซั้น ว่าเฝ้าสังเกตความคิดเจ้าของให้ดีเด้อ ไผก็ดี ความคิดของพวกเจ้านั่นเด้อ เป็นตัวพาเกิดพาตาย อารมณ์บัดนี้ ที่เป็นตัวไปแบ่งภพเด้อ และจิตมโนวิญญาณ จิตคิดไป มโนคือภาพจำต่างๆ ที่เฮาจำไว้นั่นแหละ วิญญาณคือความรู้สึก คิดไปถึง พญาคอนว่าเบิ่งยายแหม่มนะ พญาคอนว่า อีผีเสื้อสมุทร มันอันเคาะอีหยังก็ มดขึ้นกองข้าว มดขึ้นกองข้าว เขาถ่ายรูปมาให้เบิ่งอยู่ เบิ่งดูนี่ล่ะ ขนาดมาหาเฮาอยู่ตลอดเด้ มันบ่ธรรมดาเด้ มันมาหวงผัวซื่อๆ เด้ ธรรมดาบ่ อีผีเสื้อสมุทร ฟังอยู่ว่าอีห่านี่ ธรรมดาบ่ ตาคอน สุดสาคร ตะขี้มานินมังกร หนีจากมันโลด มันเปิดถ้ำให้ดอก จักว่า หัวละ สองคนอยู่หั่น มาฮอดเคาะอันมดแดงออกจากกองข้าว ปู่ว่า พวกมึงมากระดอกกระเดี้ย เขาของกูแท้ หยุบทั้งหยุบทั้งหยิมทั้งตีนถูถืบออกเด้ ธรรมดาวะ อุ้ย มึงตายตอนนั้นนะแม่เนาะ มันนรกเลยเนี่ยตอนนั้น อารมณ์ตอนนั้นเป็นนรกเลยเนี่ย กะปันมันกินแหน่ เจ้าของก็รวยก็พอแฮงแล้วแหม ก็เฮ็ดจั่งซั้นแหล้ว หากิน กินแต่เจ้าของหลาย และ ยัง แต่จั่งว่า ถ้าเฮาบ่สังเกตใจของเจ้าของ จิตใจของเจ้าของอีหลีเนี่ย บ่นำธรรมะอันนี้เข้าไปเทียบจริงๆ เนี่ย โอ้ มันยากอยู่เด้ จั่งซั้นแหล้ว หาไปหามา มีไปมีมา มีมามีไป ทุกข์ซ้ำ เห็นบ่ล่ะ เป็นหนี้เป็นสินก็ได้ล้าน จั่งซั้นแหล้ว นั่นแหละ จั่งว่า โลกกับธรรมให้มันตีคู่กันแน่ อย่าเอาแต่โลกหลาย หามาได้หลายๆ สุดท้ายมันคือเป็นหนี้ เอา มันหังมีเจ้ากรรมนายเวรเจ้าเอง เพราะว่าเจ้า คิดแต่สิหา คิดแต่สิได้ คิดแต่สิเอาอย่างเดียวเด้ มันตายตอนระหว่างนรกกับเปรตกับอสุรกายอยู่นำกันเลยเด้ตอนนั้น บ่ทันได้เว้าเดรัจฉาน ว่านรกกับเปรตโลด ตอนที่คิดหาสิไปขายของมาหั่น ไปเฮ็ดจั่งซั้นสิ ห่างเทื่อกับหนูเข้าไปแล่นกัดของกัดนั่นก็ได้สูนใส่มันอีก หากลับมาดักอีกเนาะ หายามาเบียมัน หากาวมาดักมัน ตีกัน ฆ่ามัน ธรรมดาวะ สุดแล้วตั้งแต่เป็นหนทางเข้าไปสู่อบายเบิดเด้อพวกนี้ นรกนั่นแหละ ลงนรกเบิดนั่นแหละพวกจั่งซี้ เขามาขาย เขามาเลือกของ จับไปจับมาจั่งซี้ แม่นตาเหลือกของเขาเด้ เขาบ่ซื้อก็อีห่านี่ ว่าเด้ เป็นอารมณ์เด้พวกนี้ อีห่านี่บายของกู ขี้คร้านจัดใหม่เด้บัดนี้ เนาะ อีหลีนั่นแหละ เป็นจั่งซั้นอีหลีเด้ จัดใหม่ โอ้ย อีห่าเอ้ย บายของกูก็บ่เอาของกู ก็จ่มไปเจ้าของคนเดียว ความรู้สึกมันเกิด จักว่าล่ะ เซาเฮ็ดเด้อบาดนี้ ไก่มันกินแหน่ สแต็กแต่เขาคงแดกเบิ่งมันสิแตกออกดอก ผีเสื้อสมุทรใหญ่ เห็นจะบอกเพิ่นย่าง มันสิแตกออกกระเด็น ปุ้ง นี่แหละ ขนาดมาอยู่นี่ ขนาดมาอยู่ เฮาด่าซุมื้อ ซุมื้อก็ยังบ่ได้เอาใส่ในใจเด้ บ่เข้าสมองหั่นนะ หรือว่ามาซึมนำยายคำใดก็บ่รู้ บ่มีสมองคือกันนั่นแหละ มาภาวนาจั่งใด ยังไปสิสูนให้มันเนี่ย ถ้าว่าปลูกสิ่งปลูกของไผก็ดีเนาะ ปลูกผัก ผักหยังก็ซ่าง ปลูกบักถั่ว ปลูกบักแตงเนาะ ถ้าเพลี้ยขึ้นเอาแล้ว หาแนวมาสีดล่ะ แม่นบ่ล่ะ สีด ให้มันตาย มันเท่าใดร้อย เท่าใดพัน เท่าใดแสนชีวิต จื่อได้บ่ล่ะ นับได้บ่ล่ะ นั่นแหล้ว ถ้าพวกเจ้าบ่พ้นนะ ได้เป็นเบิดทุกอย่างในหั่นเด้อ ถ้าบ่พ้น อยากบ่ อย่างน้อยๆ โสดาบัน บ่ทันได้เป็นเบิดทุกตัวเพลี้ย โตเพลี้ย โตมด โตไม โตแมง โตทุกอย่างเลยที่เฮ็ดมาฆ่ามา ได้รับปึ๊ดทุกเศษส่วนนะ วิธีที่สิพ้นมันก็มีอยู่ดอก เอาเฉพาะพระรัตนตรัยอย่างเดียวเป็นที่พึ่ง เป็นที่กระทำตาม ที่มีเบิดผีสางนางไม้ ฤกษ์งามยามดี บ่มี นี่ก็ชนะที่หนึ่งแล้ว จักบ่ เพราะว่าความคิดของเฮามันสิบ่แล่นเข้าไปว่า โอ้ มื้อนี้ลืมซื้อน้ำแดงมาบูชา น้ำแดงมาให้อัน อิหยังกะอันจังซี่ นายกวัก นายกวัก นางกวัก กุมารทอง วะ เนาะ บูชานั่นอันนี้ ศาลอันนั้น ศาลอันนี้ ให้เขาไปขายของซ่อย เบ้ย แต่ของเมื่อย หัวหอบ หัวหอบ เมื่อยใหญ่ เมื่อยย่างเงิน กูเห็นว่าพวกนั้นมันสิไปแบกของซ่อยเด้ มันจัดของซ่อยอยู่บ่ บักน้อยๆ นั่นก็เลย เนาะ แล้วของขี้ตั๋วแหม เดี๋ยวก็ซื้อน้ำแดงน้ำเขียว ซื้อตุ๊กตาตูนกระตา ไปเทินไปหกเหือ อุ้ย จักว่าแม่นหยัง นี่แหละมีแต่ความเกิดเบิดเด้ จักว่านี่ นั่นแหละ ถือเอาพระรัตนตรัยอย่างเดียวเด้อ เป็นทางไปจากพ้นนั่นน่ะ ที่สิพ้นไปเลยก็คือต้องเอาภาวนาเข้ามากำกับนำแน่ อย่างน้อยๆ ก็มันได้โสดาบันนั่นแหละ แม่นบ่ได้ก็ ถ้าเกิดไปเกิดเป็นพรหม แต่ว่าเฮาฟังธรรมอันโดยอริยสัจสี่ไว้ ปฏิจจสมุปบาทไว้ อนัตตลักขณะ อทิฏฐะไว้จังซี่ ยังมีโอกาสบรรลุได้ข้างบนเด้อ แต่ให้มันพ้นตอนใจสิขาดสุดท้ายก่อนเด้อ ไผก็ดี พ้นอบายเด้ ขึ้นไปเทวดานี่มันยังพอมีโอกาสอยู่ คือจั่งเฮาแสดงธรรมเทศน์อยู่เดี๋ยวนี้ ดังไปเบิด บ่สุด ทั่วจักรวาลก็แล้วกัน ดังไปจั่งซี้ ผู้เขาฟังเขาก็ฟังไป คือเฮาฟัง คือเฮาฟัง ของเขามีสั่งสมของเก่าไว้แล้ว จากพุทธเจ้าองค์นั้น จากองค์นั้น องค์นั้น องค์นั้น มาต่อปั๊บ ยับขึ้นเลยก็มี เป็นจั่งซั้น แสดงว่ามีวิธีแก้อยู่ เฮาสิเอาจากจิตสู่จิตเลย ให้สังเกตจิต ความคิดของเจ้าของเอง แล้วก็เบิ่งความรู้สึกของเจ้าของ เปรียบเทียบเอาเลย เปรียบเทียบ ถ้าเกิดอารมณ์ปุ๊บนี่ รีบกลับมา รีบกลับมา กลับมาใส กลับมาลมหายใจ กลับมาอยู่ในความรู้สึกเจ้าของเอง กลับมาอยู่ในอาการปีติเจ้าของเอง เนี่ย ภพมันสิเกิดบ่ได้ มันสิคิดว่า ไอ้ตัวฌานตัวนี้ สมถะตัวนี้ หรือฌานตัวนี้ มันสิคอยจับดักดอก จับดักความคิดเจ้าของ ไปแล้วเนาะนี่ ดึงกลับมา ไปแล้วเนาะ ดึงกลับมา มันก็คอยเห็นไปเลยดอก ความเกิดความดับ เกิดคิดถึง ดึงกลับมา เอิ้นว่าดับ คิดไปมาดับ มันก็รู้ทันเขาทันเขา มันก็สร้างอารมณ์บ่ได้ เมื่ออารมณ์บ่เกิดแล้ว ภพก็ดับไปเลยดอก เฮ็ดไปเรื่อยๆ พวกอันบ่ฟังธรรม พวกถือผีสางนางไม้เทวดานั่นน่ะ แล้วแต่เขา จักว่า ตะกี้พวกเฮาเป็นทุกคนนั่นแหละ เวลาไปปลูกอีหยังเขา เพลี้ยมา คิดหายาฆ่าแมลงโลด แม่นบ่ ตะกี้มียาโคลิดอนเนาะ ดัง เดี๋ยวนี้จักยาหยัง มีรุนแรงกว่าเก่าอีก มาฉีด นี่แหละจั่งว่าพาพวกเจ้าปลูกต้นไม้ต้นไหล ต้นของอยู่ของกินให้เบิ่ง บ่เห็นว่าสิไปฉีดหยังเด้ล่ะ มันคือได้กินอยู่ ดกอีกต่างหากเนาะ เพลี้ยก็มี แมงเจาะใบก็มี แต่ว่ามันคือเป็นหมากอยู่ จั่งซั้นแล้ว แต่ว่าปลูกเป็นของเจ้าของมันเป็นโลดดอก อันพวกนั้น ปลูกบักถั่วอยู่นาจั่งซี้ ปลูกไว้ขายจั่งซี้นะ ถ้าเพลี้ยมาเอาแล้ว คุณไปหาซื้อยาโคลิดอนว่ะ ยาฉีดแมลงเนี่ย ยาอิหยังแน่น่ะ ยาฆ่ามดฆ่าแมงมัน เฮ็ดเบิด ฆ่าเสี้ยนดินก็มีเนาะ อิหยังล่ะเขาเอิ้นหยังบุ ลืมแล้ว หลายอย่างเด้อ กินแต่เจ้าของ มาคิดเบิ่ง มันเป็นตามาเกิดอีกอยู่บ่พวกเฮามัน เฮ็ดอิหยังไว้อย่าลืมเด้อ ได้เป็นเบิดทุแนว ถ้าบ่พ้นนะ เจ้าฆ่าไฮ่จักโต พญาศิลป์เจ้าเคยฆ่าไก่บ่ เจ้าคิดว่าเจ้ามันเป็นตาไก่ตัวเดียวติ บ่แม่นเด้ ไฮ่ไก่อยู่ในหั่นเท่าใดหมื่นเด้นั่น แบบระวังดีๆ ถ้าเจ้าบ่เบิ่งหูดังเจ้าดีๆ ไปเกิดเป็นไฮ่โลด เป็นเท่าใดชีวิตนะ อายุมันสั้นดอก อายุมันอาทิตย์เดียว อายุมัน แต่ว่าเจ้าฆ่าบ่จักโตบัด แต่อยู่ท่ออาทิตย์หนึ่ง ยังเจ็บปวด ยังทรมาน ปาไปจักโต ให้ไก่ให้เป็ดเนาะ สารพัด ว่าพวกเฮาพยายามอยู่กับตัวเองให้มาก มันนั่งเห็นดอก คือจั่งคนสำคัญที่จิตสุดท้ายก่อนตายนี่แหละ คือแม่ใหญ่หยังหลังอัน ยายแม่มด ข้อยลืมชื่อลาว ยายเลี้ยงบ่ พวกเจ้าสวดมนต์จนตายนำกันบ่แม่นบ่ ก็จั่งซั่นแหล้ว คิดอยู่บ่ว่าเขาสิไปตกต่ำ แม่นบ่ล่ะ บ่ได้ตกต่ำเด้ เขาเกาะอยู่พี้ ก็จั่งซั่นแหล้ว สวดมนต์จนตายแหม พูดแบบนี้ ค่อยอ่อยลง อ่อยลง อ่อยลง บัดนี้ มันเหลือแต่ตัวลมหายใจแบบกับชีวิตตัวนี้ แต่ว่าตัวคุณขึ้นแล้วเด้ จักว่าล่ะ คือพวกเจ้านอนสวดมนต์นำกัน แต่คือว่าตายนำกันกับลาวโลด ไป จั่งซั่นแหละ แม่นตัวเนาะ ก็เขารู้ฮอดมื้อตายพุ้นเนาะ ก่อนที่สิตายลาวให้เฮาไปเว้าเทศน์ให้ฟังก่อนแม่นบ่ล่ะ ก็ไปเทศน์ให้ฟัง เว้าเรื่องนั้นเรื่องนี้ สัพเพเหระไปเรื่อยนี่นะ คนมันสิตาย มันมีหม่องเกาะ รู้จักบ่ล่ะ เพิ่น หนึ่ง เพิ่นถวายสังฆทานไว้เด้ นี่อันหนึ่งป้องกัน เห็นบ่นี่ ถวายสังฆทาน อุทิศบุญ ก็เรียกว่าให้ใต้โต๊ะเทวดา เพราะว่าเขาสิเตือนเด้ รู้จักบ่ล่ะ แต่จิต แต่ความคิดตัวนั้น มันสิแวบไปหน้า มันสิแวบไปห่วงคนนั้นผู้นี้ปุ๊บ เทวดาสิได้รับส่วนบุญตัวนั้นปุ๊บ อย่าคิดแนวนั้นแหม ไปอยู่นำข่อยพี้โลด พุ้น บนพุ้น จักว่านี่คือตัวป้องกันสังฆทานนั่นน่ะ ถวายสังฆทานแล้ว แต่ว่านี่เราบ่ได้คิดตรงนั้นเลย เราอยู่กับบทสวดมนต์มันสูงกว่าเก่าอีกนะ ว่าโดยหลักการน่ะ พวกตายในสวดมนต์น่ะ ชั้นยามาพุ้น ชั้นสามพุ้น จักว่าล่ะ พวกนี้ พวกบ้าสวดมนต์ แต่ว่าก็ดีเด้ จักว่าเขาสามารถขึ้นไปบนได้อีก พวกนี้ จากเทวดาสู่เทวดา ขึ้นไปอีก ไปเรื่อยๆ เรื่อยๆ ได้ พวกนี้ แล้ว อย่างน้อยๆ อยู่ชั้นยามา จักว่าล่ะ ไหวไปนำ นะมัตถุพุทธานัง นะมัตถุโพธิญา ไปเลย มีสิทธิ์ขึ้นบนไปเรื่อยดอก แล้วก็อีก คนเป็นโรคกระดูกผุเนาะ มะเร็งกระดูกผุเนาะ มันเจ็บมันปวดเด้ ลาวบ่เจ็บบ่ปวดเด้ มันแปลกบ่ล่ะ งูไต่ขาเพิ่นอยู่นี่เนาะ เตะงูเด้ซั่น ขาหักขลอ หักจั่งซี้ก็ต้องแต่งเลย บ่เจ็บ แล้วคนทรงฌาน จื่อไว้แน่ ไผก็เลย มันเจ็บดอก คนทรงฌานเป็นจั่งซั้น บ่เจ็บ สะสมไปเรื่อยๆ แต่บ่แม่นว่าสิมาเฮ็ดคราวเดียวก็จ่ออยู่สิได้ส่ำเพิ่นโลดเนาะ เวลาเกิดวิกฤตเหตุการณ์ มันสิรวมให้ดอก นั่นแหละ จัก จักว่าผู้ใดมีบุญบารมีหรือบ่บุญบารมี ในสิ่งที่ตัวเองสะสมไว้ มันสิรักษาตัวของตอนนั้นแหละ คนเฮาน่ะบ่สร้างเหตุ จักเอาแต่ผล เรามาภาวนานำเฮามันเท่าใดปีแล้ว 3 ปี 4 ปีพุ้นเด้ เรายังตาย แม่นบ่ล่ะ เพียงสั้นตัว มีแต่คนตายง่ายๆ ดอกที่มาภาวนาอยู่นี่ บ่ค่อยเจ็บค่อยป่วยปานใดดอก ยายเอียกอีหยังอีกผู้หนึ่ง ยายอยู่บ้านโพนเมือง ยายลักปลาข่อนน่ะนะ เอ้ย ฮะ ยายผิด ยายผิดลักปลาข่อนนะ ก็ธรรมดาเนาะ คนหากินเลี้ยงลูกเนาะ ปลาข่อนก็แม่นปลาข่อนผู้อื่นดอก พี่น้องเจ้าของนั่นแหละ พอดีเสียงปลามันดิ้นแฮง ตรับ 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 ปลาสูด มันดิ้นแฮงเด้ ปลาสูด มันเบิดน้ำ แล้วก็เหลียวพุ้นเหลียวพี้ เอากระคุ กระตา กระตาห้อยศอก เหลียวพุ้นเหลียวพี้ บ่มีไผก็หยอง หยอง หยองลงไป กำเอาตัวใหญ่ๆ กำแล้วมาใส่ไว้ บัดยามสิคืนมาเนาะ เราสิเอามือลูบ ลูบฮอยเราเด้ ลูบฮอยตีน จักว่าล่ะ ลูบฮอยตีนมา แต่ย้านเขาจับได้ จักว่า ลูบตีนมา หรือมันก็ค่อยเอาขาเข้าขึ้นเทิงคันนา ลูบ ลูบ ลูบลงเลย แต่อยากหัวบ่ เฮาเว้าเรื่องของเพิ่นเด้ซะ เพิ่นไปว่าอัน ไผเว้าให้เพิ่นฟัง เพิ่นคือฮู้ว่าเด้ แต่ของยังบ่กล้าเว้าให้ผู้อื่นฟัง เพราะว่าแต่ของขี้ลัก ไผสิไปเว้าให้ฟัง นั่นแหล้ว เอาลูบ ลูบ ลูบ ลูบขึ้นมาเด้อ ยังว่าไปหาตู่ผู้อื่นว่า ไปเว้าให้เพิ่นฟัง แต่ของก็บ่ทันได้เว้า บ่ทันได้เปิดเผยจักเทื่อ จักบ่ แต่ว่าไปลักของเขา ผู้ใดสิไปประกาศว่ากูไปลักปลาข่อนนะ ผู้ดีเด้อ มันไปให้ฮอดผัวพุ้น เจ้าบอกไปเว้าเพิ่นฟังพุ้นนะ แต่ผัวก็บ่ทันได้รู้ ผัวเป็นผู้ใหญ่บ้าน ถ้าเว้าก็เขาสิจับเจ้าของ แต่อยากหัวตัว เจ้าบอกไปเว้าให้อาจารย์ฟัง ข้อยก็มาก็รู้จักเด้ เจ้าไปลักปลาข่อน ลักนี่ก็เลย เท่าใดปีแล้วเด้ นั่นแหล้ว ตายก็ตายง่ายๆ บ่ค่อยเจ็บปวดดอก พวกทรงฌาน เป็นตาเฮ็ดอยู่ บ่เจ็บบ่ปวดดอก เฮ็ดไปเถอะ เนี่ย แม่ยายสมก็ยังตายแล้วเนาะ ว่าจั่งซั้นแล้ว มันก็ค่อยสะสมไปเรื่อยตั๊ว ตายเอาง่ายๆ นี่แหม บ่ได้ป่วยเด้ เมื่อยม้อยๆ เข้า มันตายโลด บัดกูอยากตายยังบ่ตายอยู่ ห่ามึงนี่ เอาผู้อื่นตายเบิด จั่งใดกูสิตาย ก็ยังว่าอยู่ โอ้ย กูตายแทนผู้อื่นซะ ยังว่าอยู่ ซั่นล่ะ มันบ่เจ็บดอก มีคิดเว้าถึงแม่ยายพีชแล้วก็อยากหัว สารภาพได้บัดนี้ โอ้ย บ่ฮู้จักปานว่าไปนำเด้อ เพิ่นว่า บ่จักฮอดอันเอามือไปลูบแต่ละตีน แต่ละตีน ผมมันย้านมันบ่คัก เพิ่นว่า ลาวสิดึงเอาหญ้ามาเด้ เอาหญ้ามาปกปิดพร้อม เป็นธรรมดาบ่ เอาหญ้ามาปกปิด เอามือแจ๊กๆๆๆ ซาวไปเด้ แล้วเหลียวพุ้นเหลียวพี้ บ่มีไผเห็นดอก ไปแล้วบัดนี้ พุ้นล่ะ ไปแกงให้ผัวกินอยู่พุ้น บ่รู้จักได้ปลาขี้ลัก ผัวก็บ่รู้ บ่กล้าเว้าให้ผัวฟังพร้อม เท่าใดปีแล้ว จนว่าไปนาบ่ได้ ลาวเฒ่าแล้ว จั่งมาเปิดเผย เดี๋ยวมาหาว่า ไผไปเว้าให้เพิ่นฟัง ตาของก็บ่ทันได้กล้าเว้าให้ไผฟังจักคนเลยนะ นั่นแหล้ว สิไปให้ผู้อื่นเลยว่า ไปเว้าเพิ่นฟังพะนะ ตาของก็บ่เว้า ผัวก็บ่รู้อีก เพราะผัวลาวเป็นผู้ใหญ่บ้านตอนนั้น มีผู้ใหญ่บ้านลักปลาข่อน แม่ยายพีช จั่งซั้นแหล้ว แต่จักหัวตั๊ว นั่นแหละ มันสิตายก็ตายง่ายๆ พวกนี้ เฮ็ดไปเถอะ เฮ็ดจั่งใดก็ตายอยู่แล้วล่ะ ไผก็ดี แต่อยากตายบ่ได้กังวลในความเจ็บความปวดนั่นน่ะ พยายามอยู่กับจับอุจุอุณาโลมให้ดีเถอะ มันบ่ธรรมดาเลย บ่ทันสิว่า เฮานี่เอาจากจิตสู่จิตอย่างเดียวเลย ควบคุมความคิด บ่ให้เกิดอารมณ์โลด เฮ็ดจั่งซี้ นั่นแหละ จั่งว่าให้แต่ละคน เฮาบ่มีรูปแบบ เฮาบ่มีลักษณะ แต่เฮาคุมเอาทางในเฮาเลย เป็นวิธีที่ง่าย แล้วก็บ่บังคับ ว่ากฎเกณฑ์ เวลานี้ต้องเดินจงกรม เวลานี้ต้องนั่งเท่านั้นเท่านี้ บ่มีผู้ใดอยากบังคับไผ บ่มีผู้ใดอยากคุมไผ ตัวเองน่ะ ต้องควบคุมตัวเอง เพราะตัวเองมาเกิดเอง ตัวเองมาเกิดเองเด้อ ไผก็ดี บ่มีผู้ใดเฮ็ดให้เกิด ตัณหาตัวเอง มาเกิดเป็นพ่อเป็นแม่ เป็นลูกเป็นผัวเป็นเมีย ล้วนแล้วแต่ตัณหาเจ้าของเอง ความอยากของเจ้าของเอง การกระทำกรรมโดยการสมรู้ร่วมคิดด้วยกันเอง มันเลยมาเกิดเกี่ยวกันเอง เจ้ากรรมนายเวรกันเอง จักว่าล่ะ เท่านั้นแหละ มันสิไปมีอิหยังมาก ต้องเห็นหันเข้ามา พยายามควบคุมความคิดเฮาให้ได้ การทำการทำงานอยู่ก็ซ่าง มันก็สามารถควบคุมได้ตั๊ว ของเจ้าของ มันอยู่ในเจ้าของ มันบ่ได้อยู่ในผู้อื่นเลย บ่ได้เลือกเวลาเด้ แต่ว่าเฮาคุมตัวนี้ เห็นอัน เฮ็ดหยังอยู่ก็ซ่าง ทำการทำงาน เวียกงานหยังก็ซ่าง เฮาคุยกันนั่นนี่อยู่ เฝ้าสังเกตอารมณ์ที่มันเกิดโลด มีการคุยกระทบกระแทกกระทั่งกัน ถิ่มให้เร็ว เห็นโทษของมันปั๊บ มันกลับมาเองดอก เห็นโทษ อย่าให้อารมณ์มันเกิดนะ แต่คนฝึกอยู่เรื่อยๆ นี่ อยู่กับตัวเองเรื่อยๆ มันเกิดกำลังของมันเองดอก มันละของมันเองดอก เฮาบ่ได้ไปละมันดอก เฮาก็ค่อยๆ รู้ไปหั่น เฮาบ่ได้ไปละมัน แต่เฮาสิรู้มัน รู้หยัง รู้มันกำลังสิไปเนาะ กลับคืนมาเนี่ย มันก็ละของมันแล้ว ส่ำนั้นเด้ จะว่าให้ทุกคนเอามาไว้ในกายเจ้าของเอง เอาหยังไว้อะ เอาความคิด คิดถึงลมมั่ง คิดถึงอุณาโลมมั่ง ความรู้สึกในความรู้สึก คิดถึงตัวจิตในจิตมันคุมอยู่แล้ว เพราะซั่นสิว่าจากจิตสู่จิตบ่ จิตในจิตนี่ การควบคุมนี่ สติเดิน สติกำกับจิต สติกำกับความคิดนั่นแหละ ที่จริงก็อันเดียวกันนั่นแหละ เพียงแต่เว้ามันเข้าใจซื่อ ว่าถ้าบ่เว้ามันบ่รู้เรื่องหยัง เอาวิมุตติมาเว้า เว้าบ่ได้เด้ ซึ่งลึง จักบ่ล่ะ เพราะฉะนั้นก็เอาสมมุติตัวมาเว้า เขาเดินทางสู่วิมุตติตัว วิมุตติคือมันบริสุทธิ์แล้ว วิมุตติน่ะ มันเป็นชื่อมัน บริสุทธิ์ก็แม่น วิมุตติก็แม่น ธรรมธาตุก็แม่น ว่างก็แม่น บ่แม่นเว้าเอาเด้ เอาภาษานี่มาเว้าอธิบายให้ฟังซื่อๆ เด้ อุปมาอุปไมยเด้นี่ จั่งซั้น แล้วผู้ใดเคยทำผิดบาปอิหยังมาก็ซ่างเด้อ บัดนี้ กลับมาอยู่ในลมหายใจนี่ อยู่ในอุณาโลมมัน เฮ็ดอยู่แค่นี้แหละ บัดมันไฟว่างก็ว่างอยู่จั่งซั้น ก็ฮู้ว่าว่าง อย่าไปสงสัยในความว่าง เฮามีหน้าที่รู้ว่างซื่อๆ เด้ แล้วจะทำยังไงต่อ เอา ก็บ่ต้องไปทำอิหยัง อย่าสอดแทรกความคิดเข้าไปหาเหตุมันแหม แล้วก็หาผลมันว่าร้ายหรือดี ผิดหรือถูกเด้ รู้ไปเถอะ รู้ไปเรื่อยๆ เรื่อยๆ มันละเอาเองดอก จั่งซั้น บ่แม่นว่าต้องตัดอย่างนั้น ต้องตัดอย่างนี้ดอก แต่ว่าก็ได้อธิบายคือเก่าล่ะว่า เวลาเขาถาม สังโยชน์คืออะไร สังโยชน์ก็เชือกผูกคอดึงขึ้นคือ จักบ่ล่ะ เนาะ ตาสิน ก็อีหลีนั่นแหละ เครื่องร้อยรัด ถ้าจะบอกภาษามันน่ะ แม่นบ่ล่ะ สังโยชน์ เจ้าคิดว่าโตเจ้าเป็นโตเจ้า เจ้าคิดว่ากายเจ้าเป็นกายเจ้าน่ะ เอิ้นว่าสังโยชน์ อันนั้น อันลูกกู เมียกู อันนั้นผัวกู หมากู แมวกู นั่นแหละสังโยชน์ จักบ่ล่ะ หน้ากู จะผู้ใดก็อย่าไปใกล้ นั่นแหละสังโยชน์ ของกูนี่แหละ นั่นแหละสังโยชน์ จักบ่ล่ะ หมากม่วงกระดันกู บักฮุ่งป้อกู หวงไปเบิด อิหยังก็เลย มีเบิดนั่นแหละ ขนาดไปลักของเขามายังว่าป่าอยู่หน้ากูอยู่ จั่งซั้นล่ะ นั่นล่ะสังโยชน์ แปลว่าจั่งซั้น ความรู้สึกทั้งเบิด ที่เข้าใจว่าอันใดอันใดก็ของกูนั่นแหละ สังโยชน์ สูนให้ผู้นั้น ซังผู้นี้ นั่นแหละสังโยชน์ ง่ายบ่บัดนี้ แต่ฟังความนี้บ่เข้าใจก็ไปตายซะ เนาะ ผูกคอตายโลด คือถ้าย่ออยู่โดนนั่นนะ ถ้าอยู่จากนี้ไปฮอดตายนี่ มันสิสร้างนรกขึ้นเท่าใดแล้ว มันอัดไว้ อัดไว้เด้ มันบ่ได้หายเด้ นั่นแหละคำว่าจิตใต้สำนึกน่ะ ตอนนั้นบ่ทันได้นึกถึงเด้อ เอิ้นว่าจิตใต้สำนึก เวลามันเป็นมันยังสิฟูขึ้นมาเองเด้อ พวกนี้เด้อ จั่งซั้น มันคิดไว้ คิดไว้ มันทับไว้ ทับไว้เด้ อัดไว้ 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 จนลืมพุ้นละ จั่งซั้น ผู้ใดบ่อยากเกิดนั่นน่ะ ก็อยู่ในลมหายใจนี่ อยู่ในอุณาโลมนี่ อยู่ในจิตในจิต อยู่ในความปัสสัทธิปราโมทย์นี่ จิตสิเป็นรู้สึกโล่งๆ กระทบนอก กระทบใน ก็รู้ เคลียร์ออกให้มันไว แต่ว่าคำว่าเคลียร์ออก บ่แม่นใช้วิธีหยัง ถ้ามันสิกำลังคิดไป กลับมาลมก่อน กลับมาลมก่อน คนผู้นั้นสิเข้าใจเองดอก คนผู้เป็นนั่นน่ะ คนผู้เฮ็ดเด้ ผู้คิดเอามันบ่จั่งใดมันก็บ่เป็นเด้ จั่งใดมันก็บ่เข้าถึงเด้ พวกคิดเอา พวกคำนวณเอา คำนึงจั่งซั้นจั่งซี้ เหตุผลตรรกะ ใช้เหตุผลว่าของเอง แล้วคิดคำนวณแต่ของเอง เอาความเห็นแต่ของเอง มาเป็นไงแต่แสกเสือกไปยืนยันตัดสินผู้อื่นว่าแบบนั้นแบบนี้ ไม่ใช่ไม่ถูกไปเด้ นั่นแหละ คนที่เขาเข้าถึงแล้วมันบ่มีผิดดอก แล้วก็บ่มีถูกพร้อม บุญก็บ่มี บาปก็บ่มีพร้อม เพราะว่าเขาบ่ถือเอา เขาปล่อยแล้ว แต่ว่าเขาบ่ทำลายหยังดอก เพราะเขาบริสุทธิ์ จักว่าบริสุทธิ์ จั่งซั้น บ่ฮักไผ บ่ซังไผ เป็นจั่งซั้น บ่มีผู้หญิงพร้อม บ่มีผู้ชายพร้อม บ่มีสัตว์ บ่มีบุคคล บ่มีเรา บ่มีเขา มันบ่มีหยังจักอย่างแล้ว เท่านั้นเด้ มันบ่ได้ยากเด้ บัดนี้มันว่าง บ่แม่นคนขี้คร้านเด้ ว่าง เป็นจั่งซั้น สำนึกสำเนียกเด้อ ผู้ใดเฮ็ดอีอัน สมมุติว่าเคยฆ่าเพี้ยไว้เท่าใด แต่เรื่องได้เป็นเพี้ยเท่านั้น เคยฆ่าไส้เดือนไว้ เฮายังไปรับโทษรับกรรมบ่เห็น เขายังเกาะปากหอย สอดเข้าดัง สอดออกปากก็มี เกาะตีนคือเขียดนี่ก็มี เกาะขานี่ก็มี มีเบิด มันฮู้จักเบิดเด้ ตอนมันไปรับนั่นน่ะ มันฮู้จักเบิด ก็ยังว่าอยู่ อันตอนมันเป็นอยู่นั่น ธรรมดาว่ะ เอา เขาลงสู่น้ำเย็นธรรมดาซะก่อน สบายอยู่ทีแรก แล้วน้ำค่อยฮ้อนเดือดขึ้น เดือดขึ้น เดือดขึ้น ติบัดนี้ แสบตนแสบตัวไปเลย จนตาย เจ็ดชีวิต มันธรรมดาบ่ ตอนอยู่ในหั่น ปลาเข็ง ปลาเข็งน้อย อีหลีนั่นแหละ เฮ็ดแบบโหด จักว่าล่ะพวกนั้น ถ้าฆ่ากินโดยธรรมดา ก็ยังธรรมดา บาปนั้นเป็นเปรียบเสมือนว่าสะเก็ดไฟผงใส่เด้อ ผงใส่ตามแขนตามหยังเฮา หรือน้ำร้อนสะเก็ด น้ำร้อนประเภทคือจั่งน้ำมันเด่นใส่ป๊อกแป๊กจักหน่อยน่ะ สิบคันๆ พวกนี้ก็ชดใช้กันไป แต่ว่าถ้าเจตนาอีกอย่างหนึ่ง โดยความโหดเหี้ยมเกินไป ได้รับไป สิไปฝากทั้งคน ผู้ใดฆ่ามดไว้เท่าใดระวังดีๆ พวกแง่ไข่มดแดงนั่นน่ะ บัดเขาไปลมพัดเฮือนเจ้าของฮ้างมานั่นน่ะ เนาะ โวยวายฟูมฟาย จักบ่ล่ะ ลมใหญ่มันมานี่เนาะ พัดเฮือนฮ้างเฮือนเพ ไห้ฮ้องขึ้นเด้ นั่นแหละ พวกไปหาทั้งเฮือนผู้อื่นนั่นน่ะ พวกขุดปวก เอานางปวก พวกไปแง่ไข่มดแดง เอานางปวกไปใส่เบ็ดเด้ แต่เคยเฮ็ดบ่ ตาสินเจ้า เฮ็ดอยู่บ่ จั่งซั้นแหล้ว หลายๆ อย่าง แต่สิเว้า มันหลายโพด แต่สิเว้าอันที่เฮาเห็นฮู้มานั่นนะ ไปแง่ไข่มดแดง ได้น้อยได้หลาย เอาแป้งมาใส่ลั่นออก แต่มันมากัดกะโถทั้งสูนทั้งด่ามันนะ อุ้ย มึงตายตอนนั้นทำไม มึงลงนรก จักว่าล่ะ ความจริงเด้ นั่นแหละ น่าสลดใจบ่ พวกเจ้าปีนกันไปปีนกันมาเด้ ตะกี้เฮาก็เป็นมดแดง บัดเฮามาเป็นคนแล้ว เฮาก็ฆ่ามดแดงพวกนี้ กินไข่กินลูกมันแบบนี้ ปีนกันไปปีนกันมา มันบ่เบื่อบ่ เดี๋ยวจั่งซั้นล่ะ ขี้โปม มึงจะไปเป็นขี้โปมบ่ มึงยังมักขุดขี้โปมอยู่ มันเลยเปิม เอา สมาทาน